สวัสดีแฟนเพจของบ่าวแหลมเพิ่นเด้อเพิ่นเด้อ แฟนเพจแล้วก็ติ๊กต็อก แล้วก็ยูทูบของบ่าวแหลมเพิ่นเด้อเพิ่นเด้อ อย่าลืมให้กำลังใจโดยการกดไลค์กดแชร์กดติดตามเด้อเพิ่นเด้อ ให้กำลังใจบ่าวแหลมพี่น้อง เพิ่นจะมีกำลังใจเฮ็ดคลิปให้พี่น้องเบิ่ง คันเฮ็ดลงไปบ่มีผู้แชร์บ่มีผู้เบิ่งเลยก็บ่าวแหลมก็ มันก็บ่มีกำลังใจเฮ็ดเด้อเพิ่นเด้อ เพราะว่าเฮ็ดไปก็พี่น้องบ่เบิ่งบ่สนใจก็บ่าวแหลมก็บ่มีกำลังใจเฮ็ด นี่สิมาตอบตามพี่น้อง พี่น้องถามมาหลาย วันหนึ่งเพิ่นว่าบ่าวแหลมจักข่อยติดยา ติดยายามเช้า แล้วก็จักข่อยเสียงบ่มุ่น แล้วก็จักข่อยแกงฝืดเด้อพี่น้องเด้อ ตัวนี้บ่าวแหลมกำลังมีโอกาสสิได้มาเฮ็ดคลิปต่อ เพราะว่าคลิปหลายคลิปลงไปอยู่ แต่ว่าบ่าวแหลมเฮ็ดคลิปลงไปหลายคลิป แต่ว่าตัวอันขอความช่วยเหลือนำพี่นำน้องนั่นน่ะ แต่ว่าเพิ่นปิดกั้น แต่ว่าตอนนี้มันเพิ่นทั้งอันแฟนเพจเพิ่นต้องขอบใจเพิ่นพี่น้อง เพิ่นปลดล็อกให้บ่าวแหลมเด้อพี่น้องเด้อ กำลังปลดล็อกเบิ่งเช้านี่ เพราะว่าทางอาจารย์เป็ด อาจารย์ดนตรีของบ่าวแหลมเพิ่นมาแก้ไขยื่นนั่น คำมันเอิ้นว่า ยื่นคำมันนั่นเอิ้นว่าอัน เพิ่นว่ายื่นอุทธรณ์ไปหาทางเฟซเพิ่น ขออันนั้นเพิ่นก็เปิดให้เด้อพี่น้องเด้อ เพิ่นพิจารณาเพิ่นเปิดให้ ตัวมันขอบใจนำอันนั้นเว็บไซต์เพิ่นหลายๆ พี่น้อง เพิ่นเฮ็ดให้บ่าวแหลมได้ ให้พี่น้องได้เห็นอันคลิป เห็นผลงานของบ่าวแหลมอีกวันหนึ่งเด้อพี่น้องเด้อ จนขอบใจพี่น้อง นี่สิมาตอบให้นี่ อาการจักติดยายามเช้าเด้อพี่น้องเด้อ อาการจักติดยายามเช้านี่ก็คือหนึ่ง ต้องกวดเบิ่งแฮงอัด คือบ่าวแหลมเว้าพี่น้อง แฮงอัดนี่คือหมุนเบิ่งบ่ได้ หมุนบ่ได้มันแน่น แฮงอัดดี ปั๊มหัวฉีดนี่ ปั๊มหัวฉีดนี่ดี ก็คือมันก็บ่พาให้ติดยากพี่น้อง ถ้าว่ามันติดยาก ถ้าว่ามันติดยากนี่ก็คือหนึ่ง ต้องกวดเบิ่งแฮงอัด มันต้องมีละ แฮงอัดบ่ดี หรือว่าวาล์วบ่ดี บ่ แฮงอัดนี่ก็มีวาล์ว นี่ละวาล์ว แล้วก็บวกกับหัว แล้วก็บวกกับอันสูบแหวน กลายเป็นเอิ้นว่ากำลังอัด กำลังอัดสูบแหวนดี แต่ว่าระบบน้ำมันเนี่ยปั๊มหัวฉีด ก็มีสองสาเหตุใหญ่ๆ พี่น้อง สองสาเหตุใหญ่ๆ ก็คือหนึ่งเลย กำลังอัดดี กำลังอัดสูบแหวนวาล์วดี ที่สองก็ปั๊มหัวฉีดดี มันก็พาให้ติดยากพี่น้อง อาการที่มันติดยากนี่ก็เกิดจากสองสาเหตุเด้อพี่น้องเด้อ ระบบน้ำมันหัวฉีด ปั๊มส่งน้ำมัน เปิดบ่เป็นฝอย ปั๊มส่งน้ำมันบ่ดี ปั๊มอ่อน ก็พาให้ติดยาก กำลังอัดของระบบสูบแหวนวาล์วนี่บ่ดี นี่ก็พาให้ติดยากเด้อพี่น้องเด้อ แต่ว่าก่อนอื่นนี่ต้องให้ดีพี่น้อง อีกอันหนึ่ง ตัวพิเศษมันก็คือตัวสำคัญ ตัวจุดที่เสียมันเด้อพี่น้องเด้อ ถ้าเสียมีการสูบ การสูบเฮามีการโก่ง โก่งแล้วพาให้หน้าสูบเฮานี่ เอิ้นว่าบ่เพียง บ่เพียงกับปลอกสูบนี่ ก็พาให้ติดยากพี่น้อง ช่วงฝาสูบหนานี่ นี่พี่น้องนี่ ตัวสำคัญหลักๆ เด้อพี่น้องเด้อ ช่วงฝาสูบหนานี่ก็พาให้ติดยาก เพราะว่าคันช่วงฝาสูบหนานี่มันก็ระยะของอันฝาวาล์วนี่ก็ห่างออก ห่างออกก็พาให้หน้าสูบนี่ เอิ้นว่าหน้าสูบนี่ การอัดหนีบของอันจุดระเบิดหั่น หนีบบ่เต็มที่ มันก็พาให้ มันพาให้ระเบิดยากเด้อพี่น้องเด้อ ยามจักรเย็น แต่ว่าคันจักรร้อนก็ มันก็พอใช้ ตัวนี้มันตอบให้แล้วพี่น้อง แต่ว่าบ่เข้าใจหยังก็ถามได้เด้อพี่น้องเด้อ บ่เข้าใจหยังก็ถามได้ บัดนี้พี่น้องถามมาว่าแกงฝืดพี่น้อง แกงฝืดนี่ก็คือ บัดนี้ เอาตัวนี้นะ แกงฝืดนี่ก็ บ่าวแหลมเคยบอกว่าให้กวดเบิ่งวาล์วเด้อพี่น้องเด้อ นี่วาล์วตัวนี้นี่ นี่ที่เฮาลึง นี่ มันมาคมกับอันนี้ คมนี่ สาเหตุที่คมนี่แม่นคมให้วาล์วนี่เปิดลม เปิดลมลูกสูบ เวลาเฮาแกงมัน สุดสาด สุดสาดให้มันเปิดให้ลมมันออกกว้างหลายพี่น้อง แต่ว่าคันกว้างหลายก็มันต่ำกับหน้าสูบ มันต้องส่ำพอดีพี่น้อง แต่ว่าคันตั้งห่างหลายนี่ ตั้งตัวนี้ห่างออกหลายนี่ มันเปิดน้อยนี่ก็แกงฝืด ฟึด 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 แกงฝืดเด้อพี่น้องเด้อ แกงฝืดอันที่หนึ่ง แกงฝืดอันที่สองก็คือ คอเวียงเฮานี่ มีการฟิต ฟิตโพดนี่ก็พาให้ฝืดเด้อพี่น้องเด้อ กาบซับกับคอเวียง ก็พาให้ฝืดคือกัน แกงฝืดตัวที่สามนี่ก็คือ น้ำมันเครื่องเฮาบ่มักเปลี่ยนพี่น้อง มันสิคราบ มันสิเป็นสนิมเลย คราบมันเหนียว เหนียว เวลาเฮาจักรทำงานไว้แล้วเฮามอดไว้ เฮามอดไว้แล้วบัดนี้ น้ำมันเครื่องสิกลายเป็นน้ำมันเครื่องเหนียวแล้วกาบ กาบแบบ มันอยู่ในคอเวียงนี่ มันโอบอยู่ในกาบซับ เวลาเฮาแกงยามมื้อเช้านี่สิตึง ตึง ตึง แต่ว่าจักรร้อนก็พอใช้ไปพี่น้อง ตัวนั้นอาการมันเด้อพี่น้องเด้อ บัดนี้อาการเสียงบ่มุ่นพี่น้อง ตัวนี้ตอบให้สามคำถามเด้อพี่น้องเด้อ อาการเสียงบ่มุ่นนี่เกิดจาก หนึ่ง หัวฉีด หัวฉีดบ่ดี ปั๊มบ่ดี ปั๊มกับหัวฉีดนี่ เอิ้นว่าความอ่อนความแข็ง ความสมดุลกัน มันบ่สมดุลกันพี่น้อง เอิ้นว่าความดีมันบ่สมดุลกัน ปั๊มนี่แข็งโพด หัวฉีดอ่อนโพด ปั๊มอ่อนโพด หัวฉีดแข็งโพด ก็ถามว่าออกบ่น้ำมัน ดึงออก ดึงออก แต่ว่ามันบ่สมดุลกัน มันก็กลายเป็นมาเริ่มตึบตับเด้อพี่น้องเด้อ แล้วก็บางเทื่อก็ นี่ ตัวนี้ ตัวเบี้ยวตัวนี้ มันมีการค้อนได้ กิ่งได้ ดีดมันนี่ก็ล้มได้ เซอได้ นี่ก็มีการติดตุ่มต่ำๆ ตุ่มต่ำๆ มันก็เด้อ อาการมันเด้อ อาการตัวว่าเสียงบ่ม่วนนี่ หน้าสูบหลุบนี่ก็เป็นคือกันเด้อพี่น้อง การสูบกงหน้าสูบมันบ่เพียง อัดหนีบบ่ได้เต็มที่นี่ก็ตึมๆ ต่ำๆ ตึมต่ำ ควันขาวควันดำคือกันเด้อเพิ่นเด้อ ตัวนี้มันตอบให้นะพี่น้อง อย่าลืมแชร์ให้กำลังใจเด้อเพิ่นเด้อ ตัวนี้มันขอบใจนำมัน เจ้าอันนั้นนำมันเว็บไซต์เพิ่นเด้อเพิ่นเด้อ เว็บไซต์อันเฟซบุ๊ก เพิ่นเปิดการมองเห็นให้บ่าวแหล่เลยพี่น้อง เพิ่นอันนั้น เพิ่นเลิกจำกัดแล้ว ถือว่าเพิ่นส่งอันคำอุทธรณ์ไปหาศูนย์เพิ่น เพิ่นนั่นก็แจ้งมาว่า เพิ่นได้เปิดการมองเห็นแล้วก็เลิกจำกัดเขตบ่าวแหล่นะพี่น้อง ถือว่าแหล่ก็ โอ้ ภาคภูมิใจหลายเด้อเพิ่นเด้อ บ่าวแหล่คิดว่าสิได้ขาดการติดต่อกับพี่กับน้องที่อันสนใจทุกสิ่งทุกอย่างนำบ่าวแหล่พี่น้อง บ่ว่าสิเป็นเครื่องของเบียร์บ่าวแหล่ก็ยังอันนี้อยู่ เพิ่นจะบอกเพิ่นเด้ ยังมีแหน่ เพิ่นคือคันนั้นก็ เพิ่นเด้อ คันนั้นก็มาตั้งแต่ใหญ่ เพิ่นมาเฮ็ดสูบแหวนนำเด้อเพิ่นเด้อ คันนั้นก็ตั้งแต่ใหญ่เฮ็ดสูบแหวน กำลังสิเฮ็ดเครื่อง คันนี้ก็มาเฮ็ดไฟ คันนั้นก็เฮ็ดสูบแหวน แต่คันนี้ในท่าจับ คันนั้นก็แม่นระบบไฟบ่ดี คันนี้ก็แม่นยังรองบพี่น้อง คันนี้ก็รองบเด้อเพิ่นเด้อ ตัวนี้คันพี่น้องสนใจว่าสิอยู่ไกลอยู่ไกล อยากมาใช้บริการนำบ่าวแหล่ก็ยินดี ยินดี ยินดีต้อนรับเด้อเพิ่นเด้อ จั่งใดก็บ่าวแหล่สิขอปฏิญาณตนว่า จั่งใดก็บ่าวแหล่สิซื่อสัตย์ต่อสังคมเด้อเพิ่นเด้อ บ่าวแหล่เห็นอันกระแสสังคม มีความชมเชยมาให้บ่าวแหล่แนวนั้นแนวนี้ เอิ้นว่าบ่าวแหล่ภูมิใจหลายพี่น้อง บ่าวแหล่ก็สิขอปฏิญาณตนต่อหน้ากล้อง ต่อหน้าพี่ต่อหน้าน้อง ต่อหน้าพี่ต่อหน้าน้องเด้อเพิ่นเด้อ บ่าวแหล่สิบ่คดโกงกับสังคมเด็ดขาดพี่น้อง ทุกสิ่งทุกอย่างบ่าวแหล่สิ เอิ้นว่าบ่หากินบ่อนความหลอกลวงต้มตุ๋นเด็ดขาดเด้อเพิ่นเด้อ บ่าวแหล่สิขอ เอิ้นว่าเป็นคนสัตย์ซื่อ แต่ว่าถ้าเมื่อใดที่บ่าวแหล่เฮ็ดบ่จบบ่งามในสังคมนี่ ขอให้สังคมนี่ประจาน เฮ็ดโทษบ่าวแหล่ให้ได้โลดพี่น้อง เพราะว่าตนมันบ่าวแหล่ขอปฏิญาณตนด้วยความจริงใจอีหลีพี่น้อง เพราะว่าบ่าวแหล่หากินแบบสัตย์ซื่อเด้อเพิ่นเด้อ อย่าลืมกดไลค์กดแชร์พี่น้อง เพื่อแฟนเพจเพิ่นเปิดให้บ่าวแหล่แล้ว แต่ก็อย่าลืมติดตามช่องใหม่ตัวบ่าวแหล่ตั้งให้พี่น้อง เมียบ่าวแหล่เด้อเพิ่นเด้อ ช่องตัวนั้นมันต้องช่องเมียบ่าวแหล่ เพราะว่าย้านว่าเมื่อหน้าเมื่อในบ่าวแหล่ อันเอิ้นว่า สื่อสารกับพี่กับน้องได้ดีกว่าเก่าเด้อพี่น้องเด้อ จั่งใดก็ขอบใจพี่น้อง ฝากกดไลค์กดแชร์